नमस्कार मोर नाम नकय नार्जारी वेलकम टू माय न्यूज चैनल आज आम इन इत बड़ डाँगर फाइट तो आम इतर लबले देखा सॉरी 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 सर आपनर की पेनर थकिले ना कि पेनते हाँ पासे निकी बोल एक मानु पड़ी तार चेहरा सब चिकेन डिनर लोबी नूप साला चिकेन डिनार लमे लगे तो
লাগিবি আৰু হা লাগিবি হা হা লাগিবি হা হা মনত লাগিবি হা লাগিবি আৰু হা লাগিবি হা দাদা এই ভাই দে এৰি দে এৰিবে তই লাগিবি মোৰ লগত অ মই লাগিম তই লাগিবি তই লাগিব মোৰ লগত তেজে নোলালে তেজ নাই নেকি এনে ভাবিছ পাৰো মই লাগিব আইতা আহিবি আইনা চালা মাৰিছ মোক মোৰ ভাইটিক মাৰিবি মোৰ ভাইটিক মোক কি এনে ভাবিছিলি খাল্লাচ হলি নে হলি নে তই জিতিছ ল বাপেকে Yeah.